ސިޑްސް ގްލޯބަލް ބިޒްނަސް ނެޓްވޯކް ފޯރަމް 2026، 2026 އަދި އައިލެންޑް އިންވެސްޓްމަންޓް ފޯރަމާ ގުޅިގެން މި ތިބޭފުޅުން އެންމެ ފަހުގެ މައުލޫމާތު ދެއްވުމަށްޓަކާ މިވަގުތު ސްޓޫޑިއޯ ވަޑައިގެން އެބަ ތިއްބެވި އިނގޭތޯ. ވަރަށް މުހިއްމު ދެ ވުޒާރާއަކުން ދެ ބޭފުޅުން. ދެން މި އިވެންޓަކީ ބައިނަލްއަގްވާމީ ފެންވަރުގެ ވަރަށް ބޮޑު އިވެންޓެއް. ދެން މި އިވެންޓްގެ މައުލޫމާތު ދެއްވުމަށް އެންމެ އައުލާ ދެ ބޭފުޅުންނަށް ހަމަ ވާނީ ހަމަ ގިނަވެސް މިހާރު ސްޓޫޑިއޯ ވަޑައިގެން ތިއްބެވި ދެ ބޭފުޅުން. އެ ބޭފުޅުންގެ ތައާރަފެއް އަރުވާނެ އިނގޭތޯ. މިކޮޅު މި އިންނެވީ މުހައްމަދު ތޯރިޤް، މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް، ޓްރާންސްޕޯޓް އެންޑް ޓްރޭޑް. ދެން މި އިންނެވީ މުހައްމަދު ފަރްހާދް، ޑެޕިއުޓީ މިނިސްޓަރ، މިނިސްޓްރީ އޮފް ފޮރިން އެފެއާޒް. ދެ ބޭފުޅުންވެސް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމްގެ ފަރާތުން. ކިހިނެއްތޯ ހާލު އަހުވާލު؟ ވަރަށް ރަނގަޅު އިނގޭތޯ. ދެން އަޅުމެން ހަމަ ނަމުން ވެސް ހަމަ ފާހަގަކޮށްލެވޭ އިނގޭތޯ ވަރަށް މުހިއްމު ފޯރަމެއްގެ ވާހަކަ އަޅުމެންނަށް މި ދެއްކެނީ އިނގޭތޯ. ސިޑްސް އަދި ގްލޯބަލް ބިޒްނަސް ނެޓްވޯކް ފޯރަމެކޭ އަޅުމެން މި ކިޔަނީ. ކޮންމެސް ވަރަކަށް އަޅުގަނޑަށް މިސްޓަރ އަނެއް މި ތިލަކޮޅު ދެއްވާފާނަންތޯ މި ކޮން ކަހަލަގެ ފޯރަމެއްތޯ އަދި މި ކޮން ތަނެއްގަތޯ އަޅުމެންނަށް މިފަހަރު މި ފޯރަމް ބޭއްވިގެން މި ދަނީ؟ އާދެ، އަޅުގަނޑު ހީވަނީ ސީދާ ފޯރަމަށް ދިޔުމުގެ ކުރިން ފޯރަމުގެ މުހިއްމުކަން ވެސް ކޮންމެސް ވަރަކަށް ބަލާލަން އެބަ ޖެހޭ. މި ބަވަނަވެފައިވާ ދުނިޔެއެއްގަ އަޅުމެން އުޅެން ޖެހިފަ މިއޮތީ. ތިބިއިރު އަޅުމެންނަކީ ސައިޒުގެ ގޮތުންނާ އާބާދީގެ ގޮތުން އަދި އޮތް ތަނުގެ ގޮތުން ވެސް މި ލޮކޭޝަންގެ ގޮތުން ވެސް މި އެޑްވާންޓޭޖްތަކާ އަދި ހަމަ ޑިސްއެޑްވާންޓޭޖްތަކެއް ވެސް ހުރި ބައެއް. އެގޮތުން މި އަޅުގަނޑު ފާހަގަކޮށްލަން މިސާލަކަށް ދުނިޔެއަށް އަންނަ ކޮންމެ ބަދަލަކީ އަޅުމެން ކަހަލަ ކުދި ގައުމުތަކަށް ވެސް ހަމަ އޭގެ ގޮންޖެހުން ވަރަށް ބޮޑު ބަދަލުތަކެއް. އެއީ ކުރިން ވެސް އަޅުގަނޑު ދެންނެވި ގޮތަށް ބަވަނަވެފައިވާ ދުނިޔެއެއްގަ މި ވާގޮތަކީ ހަމަ މި ދުނިޔެ ކޮންމެ ތަނެއްގަ ހިނގާ ކޮންމެ ކަމެއްގެ އަސަރު ހަމަ ހުރިހާ ގައުމުތަކަށް ވެސް އެބަ ކުރޭ. އެގޮތަށް ބަލާއިރު މި ކުދި ގައުމުތަކަކީ ޚާއްޞަކޮށް އެ އަންނަ ބަދަލުތަކުގެ އިހުސާސް ބޮޑެތި ގައުމުތަކަށްވުރެ ބޮޑަށް ކުރަން ޖެހޭ ބައެއް. އެހެންވީމަ މިކަހަލަ ކަންތައްތައް ހައްލުކުރެވެން އަޅުމެންނަށް މި އޮންނަނީ އެންމެން ގުޅިގެން. އެހެންވީމަ ކަންނޭނގެ ދުނިޔޭގެ ހުރިހާ ގައުމުތައް ގުޅޭ ފޯރަމްތަކާ އެއްޗެއް މި ހުންނަނީ މިސާލަކަށް އަލިފް ދާލް ކަހަލަ. އެގޮތުން ސިޑްސްއަކީ މި ކުދި ޖަޒީރާ ގައުމުތައް އެކުވެގެން އުފައްދާފަ ގާތްގަނޑަކަށް 39 ގައުމެއް މީގަ މި އުޅެނީ. އަދި ހަމަ އެއާއެއްކޮށް އިންޑިޕެންޑެންޓް އަނެއް ވަކި 18 ޓެރިޓަރީއެއް ވެސް މީގަ ބައިވެރިވޭ. ހަގީގަތުގަ މީގެ މަޤްޞަދަކީ މިހެން ހުންނަ މައްސަލަތައް ހައްލުކޮށް، މިހެން އަންނަ ގޮންޖެހުންތަކުން އަޅުމެން ސަލާމަތްވެ ތިބެ، އަޅުމެން ތަރައްގީގަ މި ކުރިއަށް ދިޔުމަށް މަސައްކަތް ކުރުން ގުޅިގެން. މި އަޅުމެންގެ ކޮންމެ ގައުމަކީ ވެސް އަދި ކުދި ޖަޒީރާ ގައުމުތަކަށް ބަލާއިރު ކޮންމެ ގައުމަކީ ވެސް ތަފާތު އިހުސާސްތަކެއް ކުރާ، ތަފާތު ތަޖުރިބާތަކެއް ކުރާ ގައުމެއް. އެހެންކަމުން މިކަހަލަ ފޯރަމެއްގަ އެންމެން އެއްކޮށް ތިބެ ވާހަކަ ދައްކާލީމަ އަޅުމެންނަށް އެ ހުރި ޗެލެންޖެސްތައް އޯވަކަމް ކުރަން ވަރަށް ރަނގަޅު ފުރުސަތުތަކެއް ލިބިގެން އެބަދޭ. އަދި ހަމަ އެއާއެއްކޮށް އެކި ގައުމުތަކަށް ދިމާވެފަ މި ހުންނަނީ އެކި މައްސަލަތައް. އެކި ގައުމުތަކަށް ހައްލު ކުރެވިފަ، ހައްލު ހޯދިފަ، ކާމިޔާބު ހައްލުތައް ހޯދިފަ މި ހުންނަނީ އެކި މައްސަލަތަކަށް. މިހެން ހުރި ކަންތައްތަކުގެ ވާހަކަ އަޅުމެން ދައްކާލީމަ މި ވާގޮތަކީ މި އަޅުމެންނަށް އެ ޝެއާ ކުރެވޭ މައުލޫމާތުގެ ސަބަބުން އެ އަޅުމެންނަށް ހުންނަ މިސާލަކަށް ރާއްޖެ ކަހަލަ ގައުމުތައް ހަމަ ބައިވަރު މި އުޅެނީ މީގެ ތެރޭގަ. އެހެންވީމަ އެހެން ހުރި މައްސަލަތަކަށް އަޅުމެންނަށް މިއުޗުއަލް ހައްލުތަކެއް ލިބިގެން އެބަދޭ. އަދި ހަމަ އެއާއެއްކޮށް ތަރައްގީގަ ހުރި ގޮންޖެހުންތަކަކީ ކޮބައިކަން އެނގި، އެ ގޮންޖެހުންތައް އެއްބަޔަކު އަނެއްބަޔަކަށް ޝެއާ ކުރެވި، އަދި އެ ގޮންޖެހުންތަކަށް އަޅުމެން ހައްލު ހޯދާނީ ކިހިނެއް ކަން އަޅުމެން މިކަހަލަ ފޯރަމެއްގެ ތެރެއިން މި ހޯދަނީ އިނގޭތޯ މަޝްވަރާތަކުގެ ތެރެއިން. އެހެންވީމަ މިފަހަރުގެ މި ފޯރަމް ވެސް ހަމަ ޚާއްޞަވެގެން މި ދަނީ މިކަމާ ގުޅުންހުރި އިދާރާތައް ބައިވެރިވެގެން އަދި ޖަމްޢިއްޔާތަކާ ފަރުދުންނާ މި އަދި ކޮމިއުނިޓީތައް ބައިވެރިވެގެން ރިސާޗް އިންސްޓިޓިއުޝަންތައް ބައިވެރިވެގެން މިހެން ހުރި މައްސަލަތައް ދިރާސާކޮށް މިއަށް ހައްލުތައް ހޯދުމަށް އަޅުމެން ކުރެވޭ މަސައްކަތެއް ގޮތުން. އަދި ހަމަ އެއާއެކު ވަރަށް މި މުހިއްމު ކަމެއް ގޮތުގަ ފާހަގަކޮށްލެވޭ މި އަޅުމެން މިފަހަރު މީގެ ތެރެއިން އައިލެންޑް އިންވެސްޓްމަންޓް ފޯރަމް މި ފުރަތަމަ ފަހަރަށް ބޭއްވިގެން މިދަނީ، އިފްތިތާޙް ކުރެވިގެން މިދަނީ. އެހެންވީމަ މި ފޯރަމަކީ ވެސް މި ހަމަ ކުރިއަށް އޮތް އަހަރުތަކުގެ ތެރޭގަ ކޮންމެ ދެ އަހަރަކުން އެއް އަހަރު ބޭއްވި، އަޅުމެންނަށް އިންވެސްޓަރުންނަށާ އަދި މި ކަންތައްތަކަށް ޝައުގުވެރިކަން ތިބި ބޭފުޅުންނަށް އިތުރު ފުރުސަތުތައް ހޯދަދެވިގެން ދާނެ މި ފުރުސަތެއް ގޮތަށް އަޅުމެން ބަލަނީ. ދެން މި އަޅުމެން މި ފޯރަމް މި ބޭއްވެނީ މި މަހުގެ 23، 24 ދުވަހު މި ބާސެލޯނާ ސަނދުރާގަ އިނގޭތޯ؟ ބާސެލޯނާ ސަނދުރާގަ. ދެން ތަރައްގީވަމުން އަންނަ ކުދި ޖަޒީރާ ގައުމުތަކުގެ ވާހަކަ މި ދައްކަނީ. ދެން ރާއްޖެއަކީ ވެސް މި ޖަމާއަތުގެ މެމްބަރެއް، 39 ގައުމުގެ ޖަމާއަތުގެ ހިމެނޭ މެމްބަރެއް. ދެން ކީއްވެގެންތޯ މި ފަރްހާދް ރާއްޖޭގަ މި ފޯރަމް މި ފަހަރު މި ބޭއްވުނީ؟ އާދެ، އެނގިވަޑައިގަންނަވާނެ ފަދައިން މި ސިޑްސްގެ ހަތަރުވަނަ މި ކޮންފަރެންސް މި ބޭއްވުނީ 2024 ވަނަ އަހަރު އެންޓިގާ އެންޑް ބާބޭޑާގަ. ދެން އޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ އިސްނެންގެވުމެއް ހާއްސަ ގޮތެއްގަ ވަރަށް ބޮޑެތި މަސައްކަތްޕުޅުތަކެއް އެމަނިކުފާނުގެ ބެއްލެވުމުގެ ދަށުން ކުރެވިގެން ދިޔަ. ދެން މި އެގޮތުން މި ކުދި ޖަޒީރާ ގައުމުތަކުގެ ތަރައްގީގެ މި ގުޅުމުގަ ހުރިހާ ގައުމުތައް ބައިވެރިވެގެން މި މަސައްކަތްތައް އިތުރަށް ކުރިއަށް ގެންގޮސް، އަދި، މާލީ ހާލަތްތައް ހާއްސަކޮށް މި ކުދި ޖަޒީރާ ގައުމުތަކަށް ދިމާވާ މާލީ މައްސަލަތަކުގަ ކާމިޔާބު ހޯދާނެ ގޮތްތަކެއް މި އެކަށައެޅުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ގޮވާލެއްވި. އެހެންވީމަ އެ އިނިޝިއޭޝަންގެ ދަށުން މި އަޅުމެން ކުރެވުނު މަސައްކަތްތަކުގެ ނަތީޖާއެއް ގޮތުން، މިއަދު މި ފޯރަމް ބޭއްވިގެން މިދަނީ، އެ ވަރަށް ކާމިޔާބު ގޮތެއްގަ ކުރެވުނު މަސައްކަތްތަކުގެ ދަށުން. އާދެ، ވަރަށް ތަފްސީލްކޮށް ވިދާޅުވެދެއްވާފި، ފަރްހާދްގެ ވާހަކަކޮޅުވެސް އަދި މިނިސްޓަރގެ ވާހަކަކޮޅުވެސް ފާހަގަކުރައްވާފި ކިހާ މުހިއްމު ފޯރަމެއްކަން މި ފޯރަމެއް އަދި ބާއްވަން ޖެހޭ މައިގަނޑު ސަބަބުތަކަކީ ކޮބާކަން ވެސް. ހާއްސަ ގޮތެއްގަ އަޅުމެން މި ތަރައްގީވަމުން އަންނަ ގައުމުތަކުގަ ގުޅިގެން ކުރަން ޖެހޭ މަސައްކަތްތައް ވަރަށް ވެސް ގިނަގުނަ. އެއީ އަޅުމެން ކުރިން ފާހަގަކުރެވެން ކުޑަކަމުންނާ އެކުގަ އަޅުމެން ގިނަ ފަހަރަށް މައްސަލަތަކަށް މި ކުރިމަތިލާ މިޖެހޭ މައްސަލަތައް ބޮޑެތި. އެހެންވެ މިކަންކަމަށް ހައްލު ހޯދުމަށްޓަކާ އަޅުމެންނަށް މި ލިބުނު ފުރުސަތުގަ ރާއްޖޭގަ މިފަހަރު މި ފޯރަމް މި ބޭއްވުމަށް ނިންމެވީ ކީއްވެގެންތޯ؟ ކޮބާތޯ މީގަ ރާއްޖޭން ހުރި ފައިދާތަކެއް މިނިސްޓަރ ކިތައް ވަގުތު؟ އާދެ، މި ރާއްޖޭގެ ހަގީގަތުގަ ފޮރިން ސިޔާސަތެއްގެ ހަމަ ހުރިހާ ބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ ފަދައިން މޯލްޑިވްސް ފަސްޓް ޕޮލިސީ އަޅުމެން މި ގެންގުޅެނީ. އެހެންވީމަ އަޅުމެން މި ބަލަނީ ދުނިޔޭގެ ގައުމުތަކާ ގުޅިގެން މި އެ ހުރި ފުރުސަތުތަކުގެ ތެރެއިން، އެ ފުރުސަތުތަކުގެ އެންމެ ހެޔޮ ލާބަޔާ މަންފާ ކުރާ ގައުމަކީ ދިވެހިރާއްޖެ ކަމަށް ވޭތޯ. އެ ހުރި ހުރިހާ ފުރުސަތެއްގެ ހުރި މި އަޅުމެންނަށް ބޭނުންވާ ކޮމްޕޯނެންޓްތައް އަޅުމެން ގެނައުން. އޭގެ އެއްވެސް އެއްޗެއް މިސް ނުކޮށް. އެމަ މި ކުރިން އެ ވިދާޅުވި ގޮތަށް މީގެ ދެ އަހަރު ކުރިން ބޭއްވުނު ފޯރަމްގަ މި ރާއްޖެ މި ވަނީ ވަރަށް މުހިއްމު ރޯލްތަކެއް ކުޅެފަ އިނގޭތޯ. ވަރަށް މުހިއްމު ރޯލްތަކެއް. ސީދާ ރައީސުލްޖުމްހޫރިއްޔާގެ އިސްނެންގެވުމުގެ މަތިން މި އެ ފޯރަމްގަ މީގެ ކުރިން އަސްލު މި ނުހިނގޭ އެތައް ކަންތައްތަކެއް އަޅުމެން މި އޮތީ ކޮށްފަ. އެމަ އޭގެ ތެރެއިން އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި ވަރަށް ބޮޑަށް ދިވެހިރާއްޖެ މި ދިޔައީ ފާހަގަވެގެން. އެމަ މި ދިވެހިރާއްޖެ މި ފުރުސަތު ހަމަ ސީދާ މި ޔުނައިޓެޑް ނޭޝަންސްގެ ކަމާބެހޭ އިދާރާއިން އަޅުމެންނަށް މި ފުރުސަތު ހުޅުވާލީމަ އަޅުމެން ފުރުސަތު މި ނެގީ. މީގެން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް އެބަ ދައްކާދޭ މިއަދު ބައިނަލްއަގްވާމީ ދާއިރާގަ ދިވެހިރާއްޖޭގެ މި ދިވެހިރާއްޖެ މި އޮތް ހިސާބު. އެހެންމަ މި އަޅުމެން ގަބޫލު ކުރާ ގޮތުގަ ރާއްޖޭގަ މި ފޯރަމް ބޭއްވި، ރާއްޖޭގެ މިހާރުގެ ހާލަތު އިންވެސްޓަރުންނަށާ އަދި އެހެނިހެން ފަރާތްތަކަށް ވެސް ކިޔާދެވި، އަދި އަޅުމެންނާއެކު އަޅުމެން ފަދަ އެހެން ގައުމުތަކުގަ ހުރި މައްސަލަތައް އަޅުމެންނަށް ޝެއާ ކުރެވި، އެއާ ދޭތެރޭ މަޝްވަރާ ކުރެވިއްޖެ ކަމަށް ވެއްޖާ، ރާއްޖޭގަ އަޅުމެންނަށް ހުރި މައްސަލަތަކަށް ވެސް ހައްލުތައް ލިބިގެންދާނެ. އަދި ހަމަ އެއާއެކު ދުނިޔޭގަ މިހާރު ދިމާވަމުންދާ، ކުދި ގައުމުތަކަށް ޚާއްޞަކޮށް ދިމާވަމުންދާ މައްސަލަތައް. އޭގެ ތެރޭގަ އަޅުމެންނަށް މި ފާހަގަކޮށްލެވޭ މައްސަލަޔަކީ މި ހުރި، އަޅުމެން ހުރި ބޮޑެތި މި ކަންތައްތަކަށް އިންވެސްޓަރުން ހޯދުން. އެއީ ހަމަ ހުރިހާ ކުދި ގައުމުތަކަށް ވެސް ހުރި މައްސަލައެއް އިނގޭތޯ. އެހެންވީމަ، މިކަހަލަ ފޯރަމެއް ޚާއްޞަކޮށް މި އިންވެސްޓަރ ފޯރަމް އަޅުމެން ފަށާގަންނައިރު އެ ފޯރަމް ރާއްޖޭގަ ބޭއްވިގެން ދިޔުމަކީ އަޅުމެންނަށް އޭގެން ވަރަށް ފަހި ފުރުސަތުތަކެއް ލިބިގެން ދާނެ ކަމަށް އަޅުމެން މި ބަލަނީ. އެމަ، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ނޫނީ، އަޅުމެން ގަބޫލުކުރާ ގޮތުގަ މި ފޯރަމް ރާއްޖޭގަ ބާއްވަން އެންމެ ރަނގަޅު މި ފޯރަމް އިނގޭތޯ، އެންމެ ރަނގަޅު ވަގުތު. އެހެންކަމުން ރާއްޖެ ވެސް މި ފުރުސަތު ބޭނުން ހިފާފަ މިއޮތީ. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ ސިޑްސްއާ މި ރާއްޖެއާ އޮތް ގުޅުމަކީ ކޮބާތޯއޭ؟ ދެން މި ފޯރަމް މެދުވެރިކޮށް ކޮން ކަންތައްތަކެއްތޯ ރާއްޖޭން އުއްމީދު ކުރައްވަނީ ހާސިލް ކުރައްވަން؟ މި އެނގިވަޑައިގަންނަވާނެ ފަދައިން އަޅުމެން ސިޑްސްގެ އުފެދުމަކަށް މިވަނީ އެންމެ ފުރަތަމަ ރާއްޖެ 1988ގަ ދިމާވި ބޮޑު އެރުމުގެ ހާދިސާއާ ގުޅިގެން އަޅުމެން މި ރާއްޖޭގަ 1989 ވަނަ އަހަރު ބޭއްވުނު މި ތިމާވެއްޓާ ބެހޭ ކޮންފަރެންސް ބައިނަލްއަގްވާމީ ފެންވަރުގެ. އޭގެ ދަށުން މި ކުދި ޖަޒީރާ ގައުމުތަކުގެ މި ތިމާވެށީގެ މައްސަލަތަކުގެ އަޑު އެންމެ ފުރަތަމަ ރާއްޖޭގެ ގައުމުތަކެއްގެ ސިފައިގަ މި ފާހަގަވެގެން މިދިޔައީ. އޭގެ ދަށުން ކުރެވުނު މަސައްކަތް ކުރަމުން އައިސް މި އަޅުމެން 1992ގަ މި ކުދި ޖަޒީރާ ގައުމުތަކުގެ މި ދިމާވާ މައްސަލަތައް ހާއްސަކޮށް ތިމާވެއްޓާ ތަރައްގީއާ ގުޅުވާ ރިއޯ ސަމިޓް 92ގަ ބޭއްވި. އެހެންވީމަ އޭގެ ތެރެއިން މި އަޅުމެންނަށް ހާއްސަ ކަމެއް މި އެލަޔަންސް އޮފް ސްމޯލް އައިލެންޑް ސްޓޭޓްސްގެ ދަށުން މި ސިޑްސްގެ ރެކޮގްނިޝަން ލިބިގެން މިދިޔައީ 92 ވަނަ އަހަރު. އެހެންވީމަ އޭގެ ފަހުން މި ހަމަ މި ކުދި ޖަޒީރާ ގައުމުތަކަށް މި ދިމާވެފަ ހުރި މައްސަލަތަކުގަ ތަފާތު މި އެކި މައްސަލަތައް ހައްލު ހޯދުމުގަ ޔޫއެން ސިސްޓަމްގެ ތެރެއިން މި އަންނަނީ ބޮޑެތި މަސައްކަތްތަކެއް ކުރެވެމުން. ދެން އޭގެ ދަށުން ކުރެވުނު މަސައްކަތުގެ ދަށުން ހަމަ މި ސިޑްސްގެ މަސައްކަތް ކުރިއަށް ގެންގޮސް، އަޅުމެން މިވަނީ 2014އިން 2019 އަޅުގަނޑު ހަނދާންވަނީ މި ސިޑްސްގެ މި ޗެއާމަން އެ ދައުރުވެސް އަޅުމެން ބަލަހައްޓާފަ. ދެން މި ބާވަތުގެ ހަމަ ބައިވަރު ކަންތައްތައް ސިޑްސްގެ ފަރާތުން ޚާއްޞަކޮށް ތިމާވެށީގެ މައްސަލަތަކުގަ އަޅުމެން މިދަނީ މަސައްކަތް މި ކުރަމުން ރާއްޖޭގެ މަސްލަހަތު ކުރިއެރުވުމަށްޓަކާ. ދެން މި ފޯރަމް މިގޮތަށް ބޭއްވިގެން ދިޔުމުން އަޅުމެން ހާއްސަކޮށް މީގެ ފޯކަސް މި ކުރަނީ އިޤްތިޞާދީ ގޮތުން މި ފޯރަމްގެ ތެރެއިން ކުރިއެރުންތަކެއް ހޯދަން މި އަޅުމެން ޕޮލިސީ ޑަޔަލޮގްތަކެއް މިހާތަނަށް ގެންދެވިފަ އޮތީ. މި ފޯރަމް ހާއްސަވެގެން މިދަނީ ސީދާ މި އަމަލީ ގޮތުން މިކަމުގެ މި ކާމިޔާބު ކުރެވޭނެ ގޮތްތަކަށް މަގުފަހި ކުރުމަށް މަސައްކަތް. އެހެންވީމަ އެއީ ލިބިގެންދާނެ ވަރަށް ބޮޑު ކުރިއެރުމެއް. ދެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން ރައީސުލްޖުމްހޫރިއްޔާގެ މި ހާއްސަ ސިޔާސަތަކީ މަލްޓިލެޓަރަލް ނުވަތަ ބައިނަލްއަގުވާމީ ގުޅުން މިހާރު އޮތް ފައްތަރުން އިތުރަށް ރާއްޖޭގެ ވަރުގަދަކޮށް، ރާއްޖެއަކީ ރާއްޖޭން ބުނާ ބަސް ވިކޭ، ރާއްޖޭން ބަސް ބުނާ، އަދި ރާއްޖޭގެ ބަސް ހިނގާ ގައުމަކަށް ހެދުން. އެހެންވީމަ މީގެ ތެރެއިން ކުރެވުނު ވަރަށް ބޮޑެތި މަސައްކަތްތަކެއް ދަށުން ހަގީގަތުގަ މި ފޯރަމް ބޭއްވި މި ކާމިޔާބު ދިމާލަކަށް މި ކުރެވިގެން ދަނީ. ދެން ހާއްސަ ގޮތެއްގަ އަޅުގަނޑު ދެން ފާހަގަކޮށްލާނެ 2026 ވަނަ އަހަރު މި ބޭއްވުނު ބާބިއުޑާގެ ބޭއްވުނު ޕްރޮގްރާމް އޮފް އެކްޝަނަކީ ހާއްސަކޮށް މި ވިލުންތެރި އިގްތިސޯދެއް، އަޅުގަނޑުމެން މި ދިމާވާ ކަންކަމުގަ ހާއްސަކޮށް ވިލުންތެރި އިގްތިސޯދެއް މި ގާއިމްކޮށް، ކުދި ޖަޒީރާ ގައުމުތަކަށް ހާއްސަކޮށް އެ ދިމާވާ މައްސަލަތައް ހައްލުކުރުމަށް 2034 ގަ އަޅުގަނޑުމެން މިވަނީ ލަނޑުދަނޑިތަކެއް ކަނޑައަޅާފަ. އެހެންވީމަ އޭގެ ދަށުން ކުރެވުނު އެއް މަސައްކަތެއް މި އައިލެންޑް އިންވެސްޓްމަންޓް ފޯރަމް ބޭއްވުމަކީ. އެހެން މި ފެށިގެން މި ދަނީ ދެ އަހަރު ފަހުން، 2024 ވަނަ އަހަރު އަޅުގަނޑުމެން މި ބޭއްވި ހަތަރުވަނަ ކޮންފަރެންސްގެ ފަހުން ފޯރަމް މި ބޭއްވިގެން މި ދަނީ އޭގެ މި އިސްނެގުމުގެ ދަށުން. އެހެންވީމަ އޭގެ އަމާޒެއް ހިފުމަށް އަޅުގަނޑުމެން ބާއްވާ ފުރަތަމަ ރާއްޖޭގެ ވަރަށް މުހިއްމު ފޯރަމެއް ހަގީގަތުގަ މި ގެންދަނީ. ދެން މީގެ ތެރޭގަ ވިޔަފާރީގެ ފުރުސަތުތައް މި ހޯދަން އެކި ތަފާތު މި ބައިނަލްއަގްވާމީ ޖަމިއްޔާތަކާ އަދި މި އެކަޑަމިއާ މި އެހީދޭ ޖަމާއަތްތަކާ މިހެން ގޮސް ހަމަ ކަމާ ގުޅޭ ހުރިހާ ދާއިރާގެ މުހިއްމު ބޭފުޅުން އެއްތަނަކަށް ޖަމާވެ، ހާއްސަކޮށް ކުދި ގައުމުތަކަށް މި ދިމާވެފަ ހުރި މައްސަލަތަކުން އަރައިގަންނާނެ ގޮތްތައް ހޯދުމަށް އަޅުމެން މީގެ ތެރޭގަ މަޝްވަރާ ކުރެވި، އަދި އަޅުމެން ހަމައެކަނި އެއް ނޫން އިނގޭތޯ، އަޅުމެން މިހާތަނަށް މި ސިޑްސްގަ އަޅުމެން އެބަހުރި މި ހާއްސަކޮށް މި ކުޅުނު ރޯލްގަ ރާއްޖެއިން މި ކުޅެފައި ރޯލް އިނގޭތޯ، ރާއްޖެ ކާމިޔާބު ހޯދާފައި ގޮތް މީތި ޝެއާކޮށް މި އެހެން ގައުމުތަކަށް މި ނަމޫނާ މޮޑެލްއެއްގެ ގޮތުގަ ދެއްކުން ވެސް މި ހަމަ މި ފޯރަމްގެ ތެރޭގަ ވަރަށް ބޮޑަށް ކުރެވިގެން ދާނެ ކަމެއް. އަދި ހާއްސަކޮށް އަޅުމެންގެ އުފެއްދުންތައް ދައްކާލުމާ ރާއްޖެއިން ހުރި ފުރުސަތުތައް މި ކީ ކޮބައިތޯ، ހާއްސަކޮށް އިންވެސްޓްމަންޓް ދާއިރާއިން ރާއްޖޭގަ މި ކުދި ޖަޒީރާ ގައުމުތަކަށް އެހީދޭ ޖަމާއަތްތަކުން ނުވަތަ މި ޝައުގުވެރިކަން ހުރި އިންވެސްޓާސްގެ ފަރާތުން ރާއްޖޭގަ ހުރި ދާއިރާތައް އެބޭފުޅުން އިންވެސްޓް ކުރަން ޝައުގުވެރިވާނެ ދާއިރާތައް ވެސް މީގެ ތެރެއިން ދައްކާލެވިގެން ދާނެ. އެހެންވީމަ ވަރަށް މުހިއްމު، ވަރަށް ހާއްސަ ފޯރަމެއް މި ފޯރަމް ވެގެން ދާނެ. އަޅުމެން އުއްމީދު ކުރަނީ ދިވެހިރާއްޖޭގެ ވާހަކަތައް މުޅި ދުނިޔެއަށް ކިޔާ ދެވޭނެ ވަރަށް ފަހި ފާގަތި ފޯރަމަކަށް ވެގެން ދިޔުން. އިނގޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުމެން ހަމަ މިނިސްޓަރ އަދި ހަމަ މި ޑެޕިއުޓީ މިނިސްޓަރ ފަރްޒާނާ ދެބޭފުޅުން ވަރަށް ބޮޑަށް ޝުކުރު އަދާކޮށް އަޅުމެން ވަޑައިގެން ތި ހިއްސާ ކޮށްލެއްވި މައުލޫމާތަށްޓަކައި. އިނގޭތޯ. އުއްމީދު ކުރަން އަޅުމެން ތިބޭފުޅުންގެ ފޯރަމް ހަމަ ވަރަށް ފުރިހަމަ ފޯރަމަކަށް ވެގެން ދާނެ ކަމަށް.